여러분 안녕하세요. 여기는 진천 산골 맛집 김선생인데요. 와, 지금 이게 뭔지 궁금하시죠? 얘는 항비만제, 천연비만제, 천연 비만 치료제, 뭐 항비만 치료제 이렇게 생각하시면 되시고요. 저는 그 다이어트보다는 뭐를 더 좋아하냐면 다이어트보다는 그 기관지 쪽에 호흡기 계통에 안 좋으신 분들 있잖아요. 기침, 인후염, 천식, 편도선염, 가래 뭐 이런 게 많이 안 좋으신 분들 있잖아요. 그런 분들은 이거를 여러분 보면은 나물로 먹잖아요. 근데 이게 나물로 먹지만 지금 가을에는 꽃을 같이 이렇게 줄기랑 같이 채취하세요. 뿌리까지 쓰셔도 된다 그랬는데 이거 꽃을 그냥 이렇게 자르세요. 이렇게 이런 식으로 이렇게 자르셔서 요거를 차로다 말려서 차로다 쓰시는 거예요, 여러분. 자, 그런데 이게 여러분 뼈에도 굉장히 좋고요. 뼈에. 그다음에 이것도 활성산소를 제거하는 작용을 많이 해서 노화 방지되고 뼈 있죠. 뼈가 튼튼해져서 여러분 왜 어깨가 결린다, 어깨 통증이 온다, 뭐 컴퓨터나 의자에 많이 앉아가지고 이게 어깨를 쓰시는 분들은 이 팔이 아프고 그러면 어깨까지 가잖아요. 그런 분들이 굉장히 좋은 걸로 저는 알고 있거든요, 여러분. 자, 이게 봄에 새순이 나왔을 때는 이 나물을 삶아서 약간 우려내셨다 하시면 더 좋아요. 냄새 싫어하시는 분들도 있거든요. 근데 저는 그냥 먹어요. 그냥 살짝 삶아서 조금만 우렸다가 바로 손님들에게 드리는데, 간장이나 뭐 소금에 쓰셔도 되고, 뭐 고추장에 무쳐 드셔도 되고, 볶아 드셔도 되고, 너무 나물이 좋아요. 이거 미국 쑥부쟁이 여러분 많이 채취하시기 바래요. 이 꽃이 지금 한창인데 지금 여기에 다예요. 다 여기 보세요. 여기도 다죠. 제가 이제 미국 쑥부쟁이를 한번 보여드릴게요. 자, 요렇게 생겼어요. 요렇게 여러분 요렇게 생겼어요. 여러분 보이시죠? 요렇게. 자, 근데 여러분이 또 미국 쑥부쟁이를 요렇게 보여드릴게요. 요렇게 요게 미국 쑥부쟁이에요. 밑에가 요렇게. 요 밑에 새순들이 또 올라오죠, 여러분. 여기 옆으로 나와 있죠. 요렇게 미국 쑥부쟁이. 자, 올라갑니다. 자, 요렇게 돼서 요렇게. 자, 지금 저쪽에 논에 지금 흙을 받느냐고 지금 흙차들이 많이 와서 포크레인 하고 있어서 제가 지금 시끄럽죠? 그래도 여러분, 저는 촬영합니다. 자, 여기 보세요, 여러분. 이게 다 미국 쑥부쟁이에요. 어마어마하죠? 자, 여기 돌콩도 있고. 자, 여러분 여기 보여드릴게요. 자, 이거 보세요. 이거 보세요. 굉장하죠? 와, 미국 쑥부쟁이 엄청 큰 거 하나 보여드릴게요, 여러분. 이거 보세요. 이거 보세요. 너무 이쁘지 않아요? 진짜 자연은 진짜 신비해요. 신비롭고, 이거 너무 예쁘지 않아요? 벌과 나비가, 벌도 있고 나비도 있고, 와, 벌과 나비가 같이 와서 지금 놀고 있어요. 얘네들 보세요. 꿀 빨아 먹잖아요. 진짜 맛있나 봐요. 진짜 맛있는 것 같아요. 저는 이 꽃을 채취해서 차로다가 여러분에게 드릴 거예요. 근데 이건 부작용은 크게 없는데요, 여러분. 몸이 이게 차가운 성질이라서 몸이 너무 냉동고처럼 차신 분들은 좀 이렇게 조금 드셨다 끊었다 드셨다 끊었다 이렇게 하시기 바래요. 자, 이제 마무리 지을게요, 여러분. 지금 저쪽에 건너편에 공사를 논에다 흙을 받아서 공사하는 그런 걸 하기 때문에 지금 너무 시끄러워요. 자, 우리는 서로 소통하고 상생하며 사람을 널리 이롭게 하는 마음으로 함께해요. 감사합니다.